최저 먹었으니 수이나 당대링기 뒤체라 라마르이나 자 최저이나 자 지이나 자 지템바이나 자 진다이나 자다 미치종 수이나 상마 라 용시디 진리기 용시디 흉체보도 어때라 네 면제다 망고 면제다 망고 여사래데 이나양 면제 탐제기 진리기 용시디 푸네 감상에 자야디 칼레 카포인 바자 니 나라양 진리기 나송 mensaje inanin jadi dua rembuci ki kundila jalaga dua imbe ni rembuci ki yang kongyang a sini nyungsong song gitu kongyang sini nyungsong ini amji ki men mangbo sihewa yin jigu pen to matu de jela zoki 아자라 지기 조기지기 바다 진리면 약수디 싱도 빌와레 니 싱도 빌와 여기 깨라 빌와레도 최기 나라 네팔리 깨라 이나 벨레도 어디 균마체 바 빌와디 다와숨기 바르돌라 종종 뚝네 니 출라조 이 쿠아 이마레레라 빌와 레레 다오 이한 빌와 첨보여나 니마니라 당기도 어디 야고 충충 또 대출에 야고 做 어디기 주스티 폴위기 주스티 나도 일라스강 니모 일라스강 공모 공세 파르토라 일라스강 단다 당아 나토기 통살 송니모 당아토니 디 공모기 디 공모기 빌 주스티 인 폴리오기 주스티 디 체나 다와숨 카팅 다드나 통네 다와숨 드로송 이 카팅 닥터 기 딱제라 드인데 네말레 장 슉첨부 마차차도 다 파질 레발라 레비용이도 파스팅 당 PP 니라 파스팅 데라 레발라 렙사도 이니 PP 칼라사니 딱제 조겐데라 강바직 마도 민두 대양 양마직 마도 민두 대양 다 통는다와 할람 샤부추 장아 레송 다 단다 딱제 제나 팔질 메트로 상비 바로 이나 딱제 당마직 조인 어디니 자원에 매바 차도도 대 임바되기 상마기 진이 용시 여긴 상마기 벨데 코시스남네 꼴네 까보이나 디기도 롬바이나 디기도 꼴네 주스존에 이말라 이라 숨숨 다와 숨바도 마체바 시로낭 이니 대기 진이 용시 상마 자원에 매바 도기도 대가랑이 용외 주바인 딘라 임바디게 창맹이 풀을 샤로낭 시로낭 이니 진이 용시 내가 야고 차도기도 슈기 도지체 알hamdulillah ये बेल तो नंगला खंडला बेल तो बोहे 이마 진짜 경분님만 된걸로 내내 다른 사람들은 최동 같은요 평가도 뭐 bar 지kel만 하도 그네 맞아 그래서 예? 오늘 내가 지kel을 추를 냈대요 내가 통고세요 어디 오늘다가 지금 통보래요 맞아 우리 양호비대 최동자랑 양호비 양호평을 내가 다녀서
신앙 잠만 냠부 뚝게 말라 칸들라 아니 뭐 뚝띠요 간이라 나 비유엔도 디간이라 요도 예 나서 나만은 남남께나 디제도 내리는 카틱 내거든 데 빡바 되위라 나서 카틱은 난데데도 아마 주스랑도 내가 님이 쓰는 게 통통 되더니 강벌이 빈내 걸어 세상에 나 예 강벌이야 나서 그러면 내가 아버지 망고는 왜 통데 예 나서 근데 난 때도 너무 사귀면 그냥 힘들지도 최근에 많이 먹어도 그래 간도 최근에 어떤 먹는 거야 살이 나무 나무 곰 사다리가 나는 있는 편도 잘 내봤네 매매 강번에 힘든데 그거 말하네 예 나서 강번 세우려고 나와서만 하면 안 되는 거야. 최대위라 근데 당칸으로 리포트 하고 던져면은 여기 편들. 위라 나오 편들. 아니 발지 솔면 마셔나 디제도 몰라네. 암지달 사지로는 발지를 마주는 디제도 송고도 닥터 사시 사람이 라서 아울런 단난 리포트는 맞는 예 라서 이게 근데 최고 근 송대 동시 속성제면은 근데 네 로빠는 뭐지? 라서 로빠는 뭐지? 란다니 짜네. 단지 제매소로 그런 거지. 공동의 송선이. 누구를 뭐지 왜나 제매송선가. 나는 봤더니 아무 팽개 돌기도 해라. 나는 수행한 길이 어디 통나야 오도 니는 봤더니 야오도 아스기 장가만 뭐 가서 되게 내외들이 아니 팽개 너무 충분히. 라서 누구를 뭐지 왜나 동만 누구를 뭐지 슈거 뉴식이 또 봐 없자 longe도 왜나 동네 다 쏘아 매로 쏘가 내 비디. 나 소문을 본다는 쟤나 졸교 송면래 쟤나 미 동근성은 홍대 단다 쟤네 아부 시고요 송고도 소문을 너무 많이 야도 소문을 근데 아부디 까미 라서. 맞더니 야고 가도 마음도 예 디셔디 예 색깔 노래 놀러 가도 근데 감분이 왜 되거든 동결 나 편좀 해야지. 연 링력 걸고 게 말이라 아까는 옛만 못 걸면서도 옛만 걸면서도 카르마추 정아 잘못 주종아서 걸고요. 라서 무슨 걸고요? 알았다 디저지기 디네 리터지 인도이라 리터지 쫄레문딜라 추 근데 강로에 엘라서 단다 칸들라 추루나 나 파려 지금 취사다. 애를 너무 별로나 야구 걸기? 라서 원래는 나 너네 출당물로 맞아. 골백이 라서 원래는 뭐 걸면서도 대당대 저는 예 라서 슈가츠 슬로건 사춘의 강로에 라서 라고 강로 배고도면 이제 비우도 되죠. 예 라서 내는 야구 때도 그런 뭐 배고도 내는 이제 뭐 내가도 네 오라 맞으면 돼. 카 담담 백백 지위래 응. 근데 너
라면 빠다면 세기는 가면 가서 해. 나를 뭐 가서 진짜 재미용도. 아, 뭐. 근데 담질라. 안되는 받으면 요즘 안 되겠네. 나서 가는. 원래 다 karma karma chuchu kon chonga kolgen 원래 원래 최근 벨레 도장 회당이 예라 망용 기체 여반이 매발라 망용의 차이는 다 들이 니만 가운데 당인 나서 원래 앞에 삼바삼바디 밀로이 니만이 삼바네 저거도 에 디치 콜데라 니만니 sama 최근 왜라 마나타 드링 니마 길라숨 남버 길라숨 다 딜레 길라숨 길라 최종 가디 말라 일라스니 예 디강강 최근 왜라 디강 나도 디강 니모 디강 공모 세모 최근 왜라 디강 나도 디강 공모 디강 세모 최선 최대 나와 가지고 최근 성들라 나왔어 뭐이라 원래 나왔으면 쟤는 최근 벨레 차우 최근이 감동 최근 차원 처음 내줘도 나서 된잠 나서 나서라 에 나서라 लाउ हजुरहरू सुगर अहिले संसारमा सबैले गाह्रो बनाउने सुगरको बिमारीहरूले बेल है यो बेल हो यो चाहिँ अघि जसरी नै यही फान्डोले पकाउँदाखेरि काटेर कसरी काट्नु भयो त्यहाँदेखि कसरी पकाउनु पर्छ त्यहाँदेखि कसरी गर्नुपर्छ भन्ने कुराहरू योल्मो भाषाबाट प्रशस्तले भन्नुभयो अब कसैले योल्मोबाट नबुझ्ने छ भने म नेपालीबाट छोटकारीमा भन्छु यो चिजले चाहिँ अघि सुरुमा काटे जस्तो यो बेल हो बेल है अनि फलफुलको दोकानतिर जतासुकै पाउँदैन रहेछ सबभन्दा राम्रो नेपालमा हो भने लुम्बिनीबाट पाउने रहेछ अनि सिलिगुडीतिर पनि पाउँदो रहेछ अनि यो चिजले चाहिँ अघि जसरी काट्नु भयो त्यसरी काटेर अनि यसरी यति पानी हालेर भन्दाखेरि नि यसमा 1 लिटर चान्जुन जाने खाली यो भाँडा हो यो भाँडामा अनि उमालिसकेपछि अनि दिनमा 3 चोटी खाने उमालेर अनि उमालिसकेपछि त्यसको झोल चाहिँ 15 मिनेट जति उमालेर पकाइसकेपछि त्यसको झोल बिहान दिउँसो र बेलुका गरेर अघि जुन देखाउनु भएको गिलास बढी बिहान बेलुका र बिहान दिउँसो बेलुका गरेर 3 महिनासम्म खाइसकेपछि त्यसले चाहिँ सुगरको एकदमै लेभलमा आए मात्रै होइन कि दबाई नै खानु नपर्ने रहेछ भनेर सबभन्दा सुरुमा डुक्पा रिम्पोछेले त्यसरी नै लिनु बारे निको भएको रहेछ अनि त्यहाँदेखि पछि हाम्रो यही मेमेर रिम्पोछेले पनि लिनु बारे 3 महिना जान्छन् भयो हिजो अस्ति 3 महिना हुनु आँट्दाखेरि हामीले चाहिँ टेस्ट गर्दाखेरि पहिला अलि हाई भन्दाखेरि धेरै हाई त थिएन तर पछि हेर्दाखेरि फास्टिङ र पिपीमा एउटा 1 पोइन्ट मात्रै रहेछ अर्को छैन रहेछ अब हिजो आज हामीले चेक गरेको छैन चेक गरिसकेपछि अस्ति डाक्टरले पनि 3 महिना जति खाइसकेपछि दबाई खानु पर्दैन भन्नुभएको थियो अनि डुक्पा रिम्पोछेले त यो खाएर अनि पछि सुगर नरहेछ भने दबाई सबै छोडेर पनि फेरि पछि यो के होला भनेर फेरि सुगरमा लाग्ने आलुहरू त्यस्तोहरू लिनु भएर पनि अझै सुगर नदेखाए त्यसरी चाहिँ पक्का भएको भन्ने कुरा सुन्यो अनि सबैजनाले चाहिँ बेल है यही चिज बेल भन्छ हैन अनि भेपाहरूले चाहिँ यसको नाम बिलवा भन्छन् ताकि के भित्रबाट बिलवा हो यो चिज दबाई एकदमै ठुलो रहेछ हजुर लिनुस् यो पनि कुनैले सुनाएको भरमा होइन कि यहाँ रिम्पोछे खुदले लिनु भएर निको भएर ढुक्पा रिम्पोछे निको भएर अनि त्यसै गरी यहाँ मेमे रिम्पोछे पनि निको भएर यो कुरा थाहा पाइसकेपछि बल्ल हामीले चाहिँ आज यही कसरी काट्ने कसरी पकाउने भनेर चाहिँ अनि कसरी खाने भन्ने विषयमा भन्यो सबैजनाले काम लागोस् धन्यवाद 자, 시대 통증이